హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ Sunbrights. అందరూ ఎలా ఉన్నారో? అందరైతే చాలా బాగున్నారైతే అనుకుంటున్నాను. ఇవాళ వీడియోలో ఏం చూడబోతున్నాం అంటే మన ఛానల్ కోసం ట్రైపాడ్ అయితే తీసుకున్నాము. దాని ఒక ఫుల్ అన్బాక్సింగ్ అండ్ రివ్యూ అయితే చూడబోతున్నాం. ఈ వీడియో కొంచెం లెంతీగా ఉంటుంది, కానీ ఎక్కడ స్కిప్ చేయబాకండి, చివరి వరకు అయితే చూడండి. ఈ యొక్క ప్రోడక్ట్ బ్రాండ్ వచ్చేసి Syvo కంపెనీ. అండ్ ఇదే ఆల్టర్నేటివ్గా ఒక ప్రోడక్ట్ అయితే ఉంది, అమెజాన్ బేసిక్స్ అని చెప్పి. అండ్ ఆ రెండు ఒకే ప్రైస్లోనే ఉంటుంది, రెండు ఒకే డిజైన్గా కూడా ఉంటుంది. కొంచెం అయితే మార్పులు అయితే జరగచ్చు, కానీ రెండు ఒకేలాగైతే ఉంటుంది. అండ్ ఇదైతే నేను ఫ్లిప్కార్ట్లో అయితే తీసాను. మీకు ఫ్లిప్కార్ట్లో తీస్తే ఈ యొక్క బ్రాండ్ అయితే ఉంటుంది. అమెజాన్లో కానీ తీసారంటే ఈ రెండు బ్రాండ్ అవైలబుల్గా అయితే ఉంటుంది. మీకు లింక్ అనేది కింద డిస్క్రిప్షన్లో ఇచ్చి ఉంటాను, ఈ ప్రోడక్ట్ లింక్ క్లిక్ చేసి అయితే చూసేయండి. దీని ఒక ప్రైస్ వచ్చి 800 రూపీస్ దాకా అయితే అయింది. కానీ దీని ఒక ప్రైస్ అనేది అయితే నేను తీసేటప్పుడు అయితే హైగా ఉన్నింది, కానీ మీరు తీసేటప్పుడు తక్కువైతే అవ్వచ్చు, కానీ ఎక్కువ దానికైతే ఛాన్సెస్ అయితే ఉండవు. అండ్ ప్రోడక్ట్ అన్బాక్సింగ్ చేసేసాకైతే వచ్చి ట్రైపాడ్ అనేది అయితే ఒక బ్యాగ్లో అయితే ఇచ్చున్నారు. మీకు ఆ క్యారీ చేసుకునే దానికి కూడా ఆ బ్యాగ్ అనేది అయితే యూస్ఫుల్గా అయితే ఉంటుంది. ప్రోడక్ట్ అన్బాక్సింగ్ అయ్యే లోపలికి మీకు ఈ వీడియోకి ఫాస్ట్గా అయితే ఒక లైక్ అయితే చేసేయండి. అలాగే ఈ ఛానల్కి ఒక సబ్స్క్రైబ్ అయితే చేయండి. ప్రోడక్ట్ అయితే ఒక ట్రాన్స్పరెంట్ ఒక ప్లాస్టిక్ కవర్తో అయితే ర్యాప్ చేసి ఇచ్చినారు. అండ్ ఈ యొక్క బడ్జెట్లో అయితే మనకు మొబైల్ హోల్డర్ కూడా ఫ్రీగా అయితే ఇచ్చినారు. అదొక పాజిటివ్ పాయింట్ అయితే చెప్పుకోవచ్చు. అండ్ ఈ యొక్క ట్రైపాడ్ అనేది అయితే ఇలా ఉంది ఓపెన్ చేసాకైతే. అండ్ దీనికి ఒక కార్డ్ లాంటిది ఏదో ఒకటి ఇచ్చినారు, పక్కన పెట్టేద్దాం. ఇది ఒక అల్యూమినియం బాడీ అనే వాళ్ళైతే ఇదైతే కొంచెం లైట్ వెయిట్గానే ఉండింది. అండ్ ఈ యొక్క ట్రైపాడ్ అనేది అయితే 3 లెగ్ ట్రైపాడ్. అండ్ ఈ యొక్క ట్రైపాడ్ అనేది అయితే 360 డిగ్రీ అయితే మనం రొటేట్ అయితే చేసుకోవచ్చు. అండ్ ఈ ట్రైపాడ్కి అయితే మొబైల్ హోల్డర్ అయితే పెట్టి చూసేద్దాం ఎలా ఉందనేది అయితే. ఇదైతే మొబైల్ హోల్డర్, అండ్ ఇదైతే కొంచెం సాఫ్ట్గా అయితే ఉంది, ఎందుకంటే ఫోన్ అనేది డ్యామేజ్ అయితే అవ్వకుండా అయితే ఉంటుంది. అండ్ చాలా ట్రైపాడ్స్లో వచ్చి పైకి కూడా ఒక స్టీల్ బాడీ మారి అయితే ఇచ్చున్నారు. అదైతే మీకు ఫోన్ అనేది అయితే కింద పడిపోయేదానికి అయితే ఛాన్సెస్ ఉంటుంది. దీంట్లో అయితే నాకు ఇప్పటివరకు అయితే నేను యూజ్ చేసినప్పుడు దానికి అయితే నాకు ఇదైతే బాగున్నట్టయితే అనిపిస్తుంది. ఇదైతే ఫుల్ ప్లాస్టిక్ అండ్ బాగుంటుంది. ఇదైతే మీకు ఎక్కువగా ఫోన్ అనేది గ్రిప్గా అయితే ఉంటుంది ఇది ఎప్పుడు కూడా. అండ్ ట్రైపాడ్‌కి ఒక స్క్రూ లాగా ఇచ్చినారు కదా! ఈ మొబైల్ హోల్డర్ అనేదైతే దానికి ఫిట్ చేయాలి. అండ్ ఇదైతే ఆ బ్యాగ్ అనేదైతే క్వాలిటీ అనేదైతే బాగుంది. అండ్ రాండి ఫుల్‌గా అయితే ట్రైపాడ్ ఎంత లెంత్ అయితే ఉందనేదైతే చూసేద్దాం. అండ్ ఈ యొక్క ట్రైపాడ్‌కి అయితే కింద అనేదైతే ఒక ప్లాస్టిక్ మారైతే ఇచ్చుంటారు కదా! ప్లాస్టిక్‌తో ఒక క్లిప్ లాగైతే ఇచ్చుంటారు. దాన్ని ఓపెన్ చేసామంటే మనకు అదైతే ఓపెన్ అవుతుంది. అదైతే ఫుల్‌గా లేయర్‌గా ఉంటుంది. ఫుల్‌గా లోపలికైతే లేయర్‌గా క్యూట్‌గా బాగుంది ఇదైతే, ఈ ప్రోడక్ట్ అయితే. అయితే ఇదైతే జెంటిల్‌గా హ్యాండిల్ చేయాలా. ఎక్కువగా గాని మనం బలవంతంగా చూపించామంటే అదైతే చేతికే ఊడొచ్చేస్తుంది. కానీ ఈ యొక్క ప్రైస్‌కైతే ఇదైతే వర్త్ అనమాట. ఎందుకంటే ఇది ఒక అల్యూమినియం అనే వల్ల కిందైతే పడిందంటే మాత్రం చూడ్డానికి ఏదో మాదిరిగా సొట్ట పడిపోయినట్టుగా అయిపోతుంది. అండ్ ఈ యొక్క ట్రైపాడ్ యూజ్ చేసేటప్పుడు మనం ఆ క్లిప్ అనేదైతే కరెక్ట్‌గా ఓపెన్ చేసి మనం ఆ క్లిప్ అనేదైతే కరెక్ట్‌గా క్లోజ్ అయితే చేసినామైతే చూసుకోవాలా. లేకపోతే కరెక్ట్‌గా మొబైల్ పెట్టినప్పుడైతే ఒక పక్కైతే పడిపోయేదానికైతే ఛాన్సెస్ ఉంటుంది. అప్పుడు ట్రైపాడ్‌తో కూడా కింద పడిపోయేదానికైతే ఎక్కువ ఛాన్సెస్ అయితే ఉంటుంది. అండ్ ఇప్పుడైతే ఒక 2 స్టెప్ అయితే తీస్తున్నాం. ఇంకో 3 స్టెప్ అయితే తీయాలనుకుంటున్నాం. అదైతే తీసిన అవతల ఎట్లుందో అయితే చూద్దాం. అండ్ ఇదైతే లైట్ వెయిట్‌గా అయితే ఉండింది. ఎంత మనం పెద్దదిగా పెట్టినా కూడా సరే లైట్ వెయిట్‌గా అయితే ఉండింది. ఒక చేత్తోనే మనం దాన్నైతే ఎక్కడికైనా కూడా క్యారీ అయితే చేసుకోవచ్చు. అయితే ఆర్డర్ చేసే ముందుగా కూడా అనుకున్నాను, ఇదేంది ఇంత చిన్నదిగా ఉంది, మనకిది యూజ్ అవుద్దా లేదా? లేకపోతే ఎట్టా అని జెప్పి. కానీ ఇది ఇంటికొచ్చిన తర్వాత చూస్తేనే అర్థమైంది. ఇది లేయర్‌గా వచ్చినప్పుడు ఒక్కొక్క లేయర్ ఓపెన్ చేసేటప్పుడంతా మనకి ఆ ట్రైపాడ్ అనేదైతే హైట్ అనేది ఇంక్రీజ్ అవుతా ఉంది. అండ్ ఈ హైట్ అయితే నేను ఎదురు చూడని హైట్ అయితే వచ్చునింది. ఇదైతే మొత్తం ఆ 3 స్టెప్స్ అనేది ఓపెన్ చేసిన అవతల ఇంత హైట్ ఉంది. మళ్ళీ మధ్యలో ఒకటుంటుంది. అది కూడా ఓపెన్ చేసామంటే మనకి ఇంకా ట్రైపాడ్ అనేదైతే హైట్ అయితే పెరుగుతుంది. మొత్తం అయితే ట్రైపాడ్ హైట్ అనేదైతే ఇక్కడి దాకైతే ఉంది.
దీని మించి అయితే మనం హైట్ అయితే ఏం చేయలేం. కానీ దీన్ని ఇంకా అడ్జస్ట్ చేసుకోవచ్చు. కింద మనం 3 లెగ్‌ని కూడా మనం అడ్జస్ట్ చేసుకుంటే ఇంకొంచెం హైట్ అయితే వచ్చేదానికి ఛాన్సెస్ అయితే ఉంటుంది. అండ్ ఈ ట్రైపాడ్‌కి ఒక హ్యాండిల్ లాగా ఇచ్చినారు కదా! దాన్ని లెఫ్ట్‌కి గాన స్క్రోల్ చేసామంటే దీన్ని అప్ అండ్ డౌన్ అయితే మనం మూవ్ అయితే చేసుకోవచ్చు ట్రైపాడ్‌ని. అండ్ రైట్‌కి గనక స్క్రోల్ చేసామంటే ఫుల్లు టైట్‌గా అయితే పడిపోతుంది. అండ్ దీనికి ఒక సైడ్‌లో ఇంకోటి ఇచ్చినారు కదా! దాన్ని మనం స్క్రోల్ చేసామంటే మనం ఫుల్‌గా రౌండ్‌గా అయితే తిప్పుకోవచ్చు. ట్రైపాడ్ ఏ ఒక డైరెక్షన్ కావాలంటే ఆ డైరెక్షన్‌ని. మళ్ళీ ఇటుపక్క ఒక స్క్రూ అనేది ఉంటది కదా! అది ఓపెన్ చేసుకున్నామంటే మనకదైతే పైకైతే వస్తుంది. అదొచ్చి మనకి ఇన్‌స్టాగ్రామ్ రీల్స్ గానీ, యూట్యూబ్‌లో షార్ట్స్ కానీ అలాంటివి పెట్టుకునేదానికి ఫోన్ అనేది స్ట్రెయిట్‌గా పెట్టుకుంటాం గదా! అలాగా పెట్టుకునేటప్పుడైతే మనం అది స్క్రోల్ చేసి ఇటు పక్క పెట్టాలి. అది నేనొచ్చి మొబైల్ హోల్డర్ అనేదైతే ఫిట్ చేసి నాకైతే చూపిస్తాను. మొబైల్ హోల్డర్ అనేది చెప్పాను గదా! స్క్రూ ఉంటది. దానికైతే మనం కరెక్ట్‌గా స్ట్రెయిట్‌గా పెట్టయితే స్క్రోల్ చేసేసామంటే కరెక్ట్‌గా ఫిట్ అయిపోతుంది. అండ్ మొబైల్ హోల్డర్ అనేదైతే టైట్‌గా ఫిట్ అయ్యాక కింద గూడా దానికి స్క్రూ అనేది ఉంటుంది. దాన్ని గూడా ఒక టైట్‌గా అయితే ఫిట్ చేసేయండి. అండ్ మొబైల్ హోల్డర్ అయితే కరెక్ట్‌గా ఫిట్ అయితే చేసేసాను. అండ్ అదైతే తిరుగుతానే ఉంది. కానీ ఆ కింద స్క్రూ అనేదైతే టైట్ అయిపోయిన అవతల గూడా అయితే తిరుగుతానే ఉంటుంది. అయితే కరెక్ట్‌గా ఫిట్ అయినాక అట్టే వదిలేయొచ్చు. అండ్ ఈ యొక్క ఫోన్ అయితే ఇప్పుడు పెట్టి చూపిస్తాను. దీనైతే పైగా ఫస్టు కొన్న కొత్తలో అయితే ఇదైతే కొంచెం స్ట్రాంగ్ అయితే ఉంటుంది. ఆ తర్వాత కొంచెం లూజ్ ఇచ్చినాకైతే మనం మొబైల్ అయితే ఈజీగా పెట్టుకోవచ్చు. దాన్ని ఫుల్‌గా టైట్‌గా పైకనేదైతే లాగి మొబైల్ అనేదైతే దాంట్లో అయితే పెట్టేయొచ్చు. ఒకసారి ప్రెస్ చేసుకోండి. కరెక్ట్‌గా మొబైల్ అనేది ఫిట్ అయిందా లేదా అని. లేకపోతే అది కింద పడిపోయేదానికైతే ఛాన్సెస్ అయితే ఎక్కువుంటుంది. మొబైల్ పెట్టాకైతే ట్రైపాడ్ అయితే చూడడానికి ఇలా అయితే ఉంది. అండ్ దీని నుంచి వీడియో అయితే దాన్ని కూడా అయితే స్ట్రెయిట్‌గా ఉంటుంది. దీంట్లో మళ్ళీ ఇంకోటి స్ట్రెయిట్‌గా ఉండాలంటే ఇది ఇప్పుడు ట్రైపాడ్ మనకి స్ట్రెయిట్‌గా ఉందా లేదా అని ఎలా తెలుసుకోవాలంటే సైడ్‌లో అయితే ఒక వాటర్ బబుల్ లాగా అయితే ఇచ్చుంటారు. అది సెంటర్‌లో ఉంటే మాత్రం స్ట్రెయిట్‌గా ఉన్నట్టు. ఇదేనండి ఒక గ్రీన్ కలర్‌లో లోపల ఒక బబుల్ లాగా అయితే కనిపిస్తుంది కదా! అదైతే సెంటర్‌లో ఉంటే మాత్రం ఈ యొక్క ట్రైపాడ్ అనేదైతే మొబైల్ అనేదైతే స్ట్రెయిట్‌గా ఉందని అర్థం. మరి క్రాస్‌గా మరనే ఉంటే మీరు ఆ ఒక హ్యాండిల్ లాగా ఉంది కదా! దాన్ని బట్టయితే మీరు అడ్జస్ట్ చేసుకోవచ్చు. నేను హ్యాండిల్ పెట్టి తిప్పుతున్నా. అప్పుడు మీకు ఆ బబుల్ అనేదైతే కదులుతుంది చూడండి. అదైతే ఈ 2 లైన్ మధ్యలో అయితే ఉండిందంటే మీకు అది స్ట్రెయిట్‌గా ఉన్నట్టయితే లెక్క. అండ్ మీకు కెమెరాలో చూస్తేనే అర్థమైపోతుంది. అండ్ ఈ బబుల్ అయితే చూడండి. అయితే ఇప్పుడు దాకా ఉండే మొబైల్ హోల్డర్ అయితే మనం వీడియో ఎత్తుకునేదానికైతే యూట్యూబ్‌లో వీడియో ఎత్తుకునేదానికైతే ఉండింది. ఇప్పుడొచ్చి మనం మామూలుగా షార్ట్స్, రీల్స్ చేసేవాళ్ళకి ఎలా పెట్టుకోవాలంటే సైడ్‌లో ఒక స్క్రూ లాగా ఉండింది కదా! దాన్ని తిప్పినాక మీకు పైకనేదైతే వస్తుంది ఆ హోల్డర్ అట్టే దాన్ని ఇటు సైడ్‌గా తిప్పేసారంటే మీకు ఈ మారైతే అయిపోతుంది. మీకు ఆ స్క్రూ అనేదైతే ఆ సైడ్‌లో అయితే ఉంటుంది. అండ్ మీ మొబైల్ ఇలా పెట్టుకొనైతే మీరు రీల్స్ కానీ షార్ట్స్ అలాగైతే ఎత్తుకోవచ్చు. అండ్ ఇదొక టైట్‌గా గాని పెట్టేసారంటే మీకు ఇలాగైతే ఉంటుంది. అండ్ మొత్తం ఓవరాల్ లుక్ అనేదైతే ఇలా ఉంది. ఇంత హైట్ అండ్ మొత్తం అయితే మొబైల్‌తో కూడా హోల్డర్‌తో కూడా పెట్టినాకైతే ట్రైపాడ్ అయితే ఇలా ఉంది. ఎలా ఉందనేదైతే కింద కామెంట్ సెక్షన్‌లో బాగున్నట్లయితే ఒక హార్ట్ సింబల్ అయితే వేసేసి పోండి. మీరైతే కామెంట్స్ అయితే చేసేదే లేదు. ఒక హార్ట్ సింబల్ అయితే వేసేసి పోండి. ఫుల్ ఓవరాల్ హైట్ అండ్ ట్రైపాడ్ మొబైల్‌తో కూడా పెట్టినవతలైతే ఇలా అయితే ఉంది. అండ్ ఒక కార్డ్ లాగా ఇచ్చినారు కదా! అదైతే ప్రమోషనల్ కార్డ్ ఆఫర్ అనేదైతే ఉండింది. 50% ₹50 క్యాష్ బ్యాక్ అయితే వస్తదని అన్నారు. బట్ అయన్నీ అయితే ఏం రాలేదు. తర్వాతొచ్చేసి ఆ ఒక బ్యాగ్ అయితే ఇచ్చినారు గదా! దాని గురించయితే చూస్తాం. ఇదొచ్చి క్వాలిటీ అయితే ఒక అలోకి బానే ఇచ్చున్నారు. అండ్ దీనికైతే ఒక క్లిప్ లాగైతే ఇచ్చినారు. దీనిలో ఉండే హైలైట్ అదేను. అండ్ ఈ యొక్క క్లిప్ అనేదైతే ట్రైపాడ్‌నయితే గ్రిప్‌గా అయితే పెట్టుకుంటుంది. మీకు అది మీరు దాన్ని ప్రెస్ చేసి లాగినారంటే వస్తుంది. మీరు ప్రెస్ చేసి దానికే గాని పెట్టేసారంటే మీకు ట్రైపాడ్ అనేదైతే బయటైతే పడిపోదు. అదైతే ఒక బ్యాగ్ లాగైతే యూజ్ అవుతుంది. దీని లోపలైతే ట్రైపాడ్ పెట్టుకున్నారా? పెట్టుకునేసేసి ఆ ఒక 2
థ్రెడ్ కూడా పెట్టి లాగేశారంటే మీకు అదైతే ఫుల్గా క్లోజ్ అయిపోతుంది కదా. ఈ యొక్క బటన్ మార్ అయితే ప్రెస్ చేసి దాని అయితే ఎడ్జ్కి అయితే తీసుకొని వచ్చేసారంటే మీకు ఆ ట్రైపాడ్ అనేది అయితే ఓపెన్ అనేది అయితే కాదు. మీకు చూపిస్తున్నాను కదా, అలాగైతే ఓపెన్ అయితే కాదు. అయితే ఈ బ్యాగ్ ఇంత క్వాలిటీగా అయితే ఉంటుందైతే నేను ఏదో చూడలేదు. అయితే నాకైతే బ్యాగ్ అయితే నచ్చింది. ఈ ట్రైపాడ్‌లో ఉన్న అడ్వాంటేజ్ అండ్ డిసడ్వాంటేజ్ చూసుకున్నట్లయితే, ఈ ట్రైపాడ్ అయితే అన్నిటికన్నా బాగుందైతే నాకు అనిపించింది. ఈ యొక్క బడ్జెట్‌కైతే ఈ మొత్తం ట్రైపాడ్ అయితే బాగుంది. అండ్ ఈ యొక్క అల్యూమినియంలో ఇచ్చిన వల్ల అయితే లైట్ వెయిట్‌గా ఉంది. అదొక యూజ్‌ఫుల్ అయిన విషయం దీంట్లో. అండ్ అది లైట్ వెయిట్‌గా ఉండేదాని వల్ల అయితే మీకు ఇంకో ప్రాబ్లమ్ అయితే ఉంది. మీకు కింద అమ్మాయి ఏమన్నా పడిందంటే మాత్రం ఇరిగిపోయేదానికైతే ఛాన్సెస్ అయితే ఎక్కువ ఉంటుంది. ఎందుకంటే లైట్ వెయిట్‌గా ఉంటుంది. ఎక్కువగా లోపల అనేది స్ట్రాంగ్ అనేది అయితే ఎక్కువ లేదు. కానీ ఒక బడ్జెట్‌లో అయితే దీనికి మించి వేరే ఆప్షన్ అయితే లేదు. ఈ ఈ యొక్క ట్రైపాడ్ అయితే బాగుంది. అండ్ ఈ యొక్క ట్రైపాడ్‌లో ఇంకో విషయం ఏందంటే, మనం మొబైల్ హోల్డర్ అమర పెట్టేటప్పుడు అయితే ఎక్కువగా నేనైతే లాగిన వల్ల ఏందంటే, దాని పైకున్న టాప్ అయితే చేతికి కట్టే ఊడైతే వచ్చేసింది. అండ్ నేను తిరిగి అయితే ప్రెస్ చేసి పెట్టిన వల్ల మళ్ళీ బాగా అయితే అయింది. మరి ఏమైనా ఇరిగిపోయినా అంటే మళ్ళీ మనం దాన్ని అయితే ఫిట్ అయితే చేయలేం కదా. అదైతే నాకు దీనిలో ఒక డిసడ్వాంటేజ్ అయితే అనిపించింది. ఎక్కువ మనం బలమంతా చూపించామంటే ఇదైతే ఇరిగిపోతుంది. ఇరిగిపోతుందని చెప్పేదానికన్నా ఎక్కడ వాడైతే ఊడొచ్చేస్తుంది. అది దీన్ని ఎంత జెంటిల్‌గా అయితే హ్యాండిల్ చేస్తారో అన్ని రోజులైతే ఇది మంచి లైఫ్ అయితే వస్తుంది. ఇదండి ఇవాల్టి వీడియో. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్. మళ్ళీ ఇంకో వీడియో అయితే కలుద్దాం. బాయ్ ఫ్రెండ్స్.